저 곽세진 너 나 좋아해? 짜잔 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 안경 쓰고 나오지 그랬어 감인데 너네 기다리니까 빨리 나오려고 그랬지 넌 렌즈 안 빼도 돼? 안경을 못 챙겨가줘 내일 끼니까 이거 렌즈 이거 챙겨가서 괜찮아 자 짠 짠 아 벌써 취한 거 같아 야 너 지금 한 명도 안 마셨잖아 야 쟤 먹이지 마 쟤 또 실수 안 돼 그래 못 마시는데 어쩔 수 없지 술은 같이 마셔야지 맛있는데 술만 조금 잘 마시면 좋을텐데 야 야 술 먹어야지 는다며 괜찮아? 하이 괜찮지 당연히 야야 안 되겠다 그냥 그만 마셔라 취했다 멀쩡해 지금 야 씨 안 취했거든 야 다 멀쩡해 야 멀쩡하다 하는 게 취한 거야 야 갑자기 관심이야 아까 갔을 때나 챙겨주셨어요 야 야 내가 술 오늘 가르쳐 줄게 아 맛있다 둘이 좀 친해졌나 봐 우리? 우리? 우리 친한가? 친해지지 뭐 나는? 나? 나 뭐? 그냥 알바 잘했냐고 인기 많지만 여자한테 보냈다라고 시시로 야 인기는 무슨 아니 그냥 알바는 바빠 보이더라고 여 박세진 너 나 좋아해? 뭐가 해? 네 너 사랑할 거야 빛나지 않는 별처럼 쓸모 없이 느껴질 때도 별이 아닌 건 아니잖아 현재 보이지가 않을 뿐 언젠가 환하게 빛나게 될 거야 여 박세진 너 나 좋아해? 뭐래 변 Christmas 한참을 밀려보낸 만큼 조금만 더 내 사랑 앞에 용기 내 볼게요 우린 스쳐 지나간 첫 만남부터 이젠 돌아와 내 품에 한결 다시 원하고 기대 볼게요 오랜 시간 지나 참았던 그리움까지 이젠 사랑이 되기를 빌어요 우리 인연을 믿어요 어제보다 더 그댈 사랑할게요 한 번 더